이걸 나만 모르고 있었네. 룸메나 휴대용 무선 냉각 선풍기가 그렇게 좋다길래 바로 가져와 봤음. 열단 바람세기로 온도 조절은 물론터 보풍으로 더위 끝장내기 딱임. 핸디형이라 휴대성 최고 캠핑 가서도 완전 게이드. 배터리 상태 표시와 과전압 방지 안전 기능까지 완벽하게 준비되어 있어서 안심하고 사용 가능. 소음도 최대 70dB로 조용해서 어디서든 부담없이 쓸 수 있음. 마음에 드니깐 별 5개.